คนแต๊เจ้า เป๋นว่าคำกับเจ้าแข็งจดเจ้า แป้ขึ้นศอกดังบึกกำเดียวเจ้า เจ้าก็ตี๋จัดแฮง อ้าย เฮ้อ เอ้อ แล้วมาตี๋หยัง โอ้ กำใจ๋เจ้า นึกว่าลูกสาวของป้อพราหมณ์เปิ้นเจ้า โอ้ มันมีกั๋นลูกสาวคนงามตี้ มีเจ้า ไปผ่อตั๋วแต๊ งามกว่านี้เจ้า ผมปิวไสว สวยงามสง่างาม จะแข็งกึ๊กเดิกซื่อลือจะนี่นะเจ้า ป้าตั๋วไหนไปผ่อละวะ เออ ตั๋วไปผ่อแม่นแต๊ เอานางคำ เอาคำหลอมหล่อนะ ปะโต้เอาไปเทียบกั๋น ว่าโต้แม่นแต๊ งามแต๊ ผิวพรรณงดงามอย่างคำหลอมหล่อเบา เป๋นนางหน่อเจ้าลูกของต้านพราหมณ์ ไผอาจลูก แม่นแต๊ แล้วก็พระนาง แล้วก็นางเนี่ย จื้อว่า เลยยกเอาคำ ภัททกาปิลาเนี่ย ภัททกา ปิลานี้เนี่ย แกก็บ่ใค่บวชลูก ศรัทธาตังหลาย ต่างฝ่ายก็ต่าง เออ แต่เจ้าบ่ใค่บวช เข้าสุมาแล้ว แกก็บ่ใค่แต่งงานเหมือนกั๋นลูก บ่ใค่บวชว่ะ เอ้ย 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 ว่าไปสะปะสะเปดละ สดไปเป๋นยะเป๋นยางเนี่ย ปู้นออกวิทยุนะ ว่าจะได้ขอสุมา ขอสุมา ก็ต่างฝ่าย อ้อ ต่างบ่ใค่แต่งงานอย่างกั๋นนะ ศรัทธาบรรดาป้อแม่ปี้น้อง ก็เลยเขียนจดหมายไปหื้อกั๋นเนี่ย น้องกึ๊ดผ่อเต๊อะ ถ้าเป๋นเดียวอย่าโทรหากั๋นเนาะนี่ ฮัลโหล ว่าจะใด เปิ้นบ่แต่งงานจะเด็กเหรอ ตกลงเปิ้นก็บ่ใค่แต่งเหมือนกั๋น แน่ ก็อย่าฮู้กั๋นละ สมัยแต่ก่อนมีครัวหมู่นี่ มีโทรศัพท์ มีมือถือ ตึกเดียวบ่าวจะมีหาสาว อ้าวโต้ ใจ๊ความสามารถอย่า ยังทำจุจกว่านะ จะไปหาสาวยามเดิกก็ลงไปก็จ้อยละ เดิกมามาบมอยน้ำย้อยป่ายก็ โอ้โห เสียงออกดังดวดๆ นะ เอามันจะชั่วก็บ่จ้าง จ้วยก็บ่จ้าง อันนั้นเสียงก็บ่ม่วนดิ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง อย่างใดกำนะ ก็ไปกะ เขียนจดหมายไปกะ ตางปิปผลิกัสสปะโคตร กับนางภัททกาปิลานี ก็ฝากจดหมายกับคนใจ๊มา สิ่งที่บังเอิญไม่มีในโลกนี้ เพราะบุญนำและกรรมแต่ง ในศาสนาพุทธเฮาก็ตึงได้บอกไว้ มีสิ่งตี้บังเอิญเกินไป เนี่ย สุดท้ายเพราะเขาได้ฮ่วมทำบุญกั๋นมาจาติใดเจ้นใดบ่ฮู้ ได้เป๋นกู้กั๋นมาจาติใดเจ้นใดบ่ฮู้ ได้เป๋นมีดแก้วสหายคำกั๋นมาจาติใดเจ้นใดบ่ฮู้ ได้ฮ่วมกิ๋นฮ่วมตาน ฮ่วมบ้านฮ่วมจองกั๋นมาจาติใดเจ้นใดบ่ฮู้ โอ้ คณะเดียวกั๋นนั่น คนใจ๊ของนางภัททกาปิลานี กับคนใจ๊ของปิปผลิกัสสปะโคตร ก็ต่างฝ่ายก็ต่าง พ่องก็ลุกเมืองราชคฤห์มา พ่องก็ลุกเมืองอันสาคละมาปบกั๋นก๋างตางไง แล้วกึ๊ดผ่อเต๊อะ อ้อ กำจดหมายมาคนฉบับแบบว่า เต้า เป๋นอันนี้มา เป๋นหยังอะ เป๋นไปรษณีย์อะ ส่งจดหมาย มาปบกั๋นก๋างตาง อันนี้รถจะไปไหน โอ้ ข้ากำลังจะไปส่งจดหมาย โอ้ ข้าก็จะไปส่งจดหมายกั๋นนะนี่ โอ้ จะไปส่งจดหมายไหนอะ ปะโต้ ข้าจะไปเมืองสาคละปู้น เอ้า ข้าก็ลุกเมืองสาคละมาแล้วเนี่ย อย่ามาปะมาปบกั๋นตี้นี่ ปะโต้ ครูจะไปส่งจดหมายใผ ข้าจะไปส่งจดหมายนางภัททกาปิลานีนะ แล้วสูลอ โอ้ ข้าก็จะส่งของปิปผลิโคตร กัสสปะโคตร ปะโต้ อันเฮาส่งจดหมายเจ้าเดียวกั๋นแล้วนี่หว่า ไหน เอาเรามาเตะ พอเรา ปากั๋นเตะจดหมายเจ้านายออกหยากหยายอะกะ โอ้โต้ เอาไปอ่าน โอ้ เลยฮู้ความ ปะโต้ จ๋ำแต่งงานลักอู้กั๋นแล้ว บ่ได้ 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 งานนี้ทำแบบนี้ไม่ได้เป๋นอันขาดว่ะ งั้นเราสองคน เขียนจดหมายใหม่ ตกลงว่าจะแต่งงานกั๋น เอาไปยื่นหื้อตึงสองฝ่าย จ๋ำเป๋น ก็เลยได้แต่งงานกั๋นแต๊กำนะ โอ้ เนี่ย บุญนำกรรมแต่ง ลังจะเปิ้นจะได้อยู่ตวยกั๋น มันก็ตึงได้อยู่ตวยกั๋น ถ้าลังได้อยู่ตวยกั๋น มันก็ตึงได้อยู่ตวยกั๋น จะอยู่กั๋นมาเมินนานเตี้ยงเต้า ก็ตึงจะมีเหตุหื้อได้ร้าง ได้ฮ้าง ได้ลากั๋นไป เอาลองกึ๊ดปะเต๊อะ เกิดความไว้ใจ๋กั๋นขึ้น มันก็ตึงมี เอาลองกึ๊ดปะเต๊อะ เอาแต่งงานกั๋นมาเป๋น 10 20 ปี๋ ความหึงหวงมี มีแต่ฝ่ายเดียว แหมฝ่ายนึ่งยอมฮับก็เป๋นไปบ่ได้ ฝ่ายป้อจายมี แม่ญิงยอมฮับก็เป๋นไปบ่ได้ ฝ่ายแม่ญิงมี ฝ่ายป้อจายยอมฮับก็เป๋นไปบ่ได้ ศรัทธาบรรดาป้อแม่ปี้น้อง แม่นก่อ เนี่ย มันก็จึงจะต้องได้ห่างได้ร้างได้รากั๋นไป ทำบุญมาหากั๋น แต่ถ้าว่าบุญหลังจะได้สมพงษ์ เปิ้นฮ้องว่าเป๋นบุพเพสันนิวาส นำจาติเข้าหากั๋น มันก็ตึงจะได้ปะ มันก็ตึงจะได้ปบ มันก็ตึงจะได้ประสบแล้วมาอยู่ตวยกั๋น เพราะบุญมันนำ เพราะกรรมมันแต่ง เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นั้นหลีกเลี่ยงได้ ในสิ่งเหล่านี้ ไม่มีสิ่งไหนที่บังเอิญ เนี่ย ในพระพุทธศาสนา เฮาก็ตึงสอนแล้วนะ บุญนำกรรมแต่งหื้อมาปบกั๋น จ๋ำเป๋นเลยได้แต่งงานกั๋น ต่างฝ่ายก็ต่างใค่มา ต่างฝ่ายก็ต่างใค่ปฏิพฤติปฏิบัติ ในด้านตางศาสนา โล นางภัททกาปิราณี ก็มีจิตใจ๋บ่ใค่แต่งงาน ปิภริ กัสสปะโคตรก็บ่ใค่แต่งงาน เยียะหยังดอกกำนา โอ้ แค่มาแต่งงานอยู่ตวยกั๋น ปะโต้ แห่ขันหมากมาหมด โอ้ ฮิวกั๋นมา มงตุ้มมง มงตุ้มมง เอาแห่กั๋นหมากมากั๋น สะปุ๊สะปุ๊ มาแต่งงาน มัดมือเบี่ยงซ้ายขวัญมา มัดมือเบี่ยงขวาขวัญอยู่ 32 ขวัญนี้ตึงบ่หื้อ เจ้าไปตางใด ประตู๋ห้องขวัญแต่งงาน สู่ขวัญกิ๋นแขกกั๋นแล้วหมด ส่งเจ้าบ่าวเจ้าสาวเข้าห้องหอ ปัดโต้ ดนตรีก็เล่นไป ตึงดึง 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 อันตี้เล่นดนตรีก็เล่นไป แม่นก่อ อันตี้ม่วนตี้งันสันเหล้าก็ปากั๋นเอาไป ศรัทธาตังหลาย ปัดโต้ ตังปุ้นก็เล่นดนตรี ไม่อยากจะคิดสงสาร ไม่อยากจะคิดสงสาร แม่อันสาวจันทร์นั่งซึม เต้าตังปุ้นก็เล่น มันยังเป๋นยังหมู่ตี้ซุมเหล้าก็ซุมกั๋นไป อ้าว เจิญ ลังกังเก่ง ปัดโต้ ม่วนกั๋นสันเหล้าไป ในขณะตี้กู้เจ้าบ่าวกับเจ้าสาว นางภัททกาปิราณีกับปิภริ กัสสปะโคตร เปิ้นก็บ่จะได้ม่วนในงันหยังสักอย่าง ตึงอู้ตึงจ๋า เวลาจะนอนก็เอาดอกไม้มาคั่นก๋างเอาไว้ ถ้าดอกไม้ฝั่งใดเหี่ยว แสดงว่าคนคนนั้นจิตใจ๋เกิดราคะ นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ลุกมาแม่เจ๊า ก็ปากั๋นไปเก็บดอกไม้ เอามาแม่คืนแต่งไว้เป๋นขะปวงดอกไม้ เบ่งบานสาลอน ว่าต้องเอามากั้นไว้ เปื้อหื้อคนใดคนนึ่งดอกไม้เหี่ยว ก็ตึงตั๊กถามกั๋น อู้จ๋า ยิ้มใส่กั๋นสักอย่าง เนี่ยเป๋นกุศโลบาย ศรัทธาตังหลาย คนเฮาถ้าไปไหนตวยกั๋น บ่าอู้ บ่าจ๋า บ่าพรรณนา บ่าตั๊ก บ่าข่าว บ่ากล่าวกำดีใส่กั๋นและกั๋นเนี่ย ก็จะเยียะหื้อได้เหิน ได้ห่าง ได้ร้าง ได้รา ได้ปัดผากห่างกั๋นไป อย่างเอี้ย ศรัทธาตังหลาย อย่างตี้ตุ๊เจ้าว่าบัดเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ก็เหมือนกั๋น ปิภริ กับภัทราปิราณี ก็ตึงเกยกึ๊ดนี่สักอย่าง อยู่กั๋นเมินนั้นเตี้ยงเต้า ลูกเต้าก็บ่มี ป้อแม่ก็เฒ่ามาตึงวัน ตึงวันเน่อ สองเฒ่าก็บอก ลูก เอ้ย ลูกเอ้ย ว่าจะใดป้อ ป้อใค่อุ้มหลานนะ ว่าเลย เฒ่านักแก โอ้ย แกหลานจะก่อน สุดท้ายก็ยังว่านะ มีลูกมีเต้าก็เพราะเปิ้นบ่นอนตวยกั๋นเนาะ แล้วก็บ่เต๊อะ ขนาดนอนฮ่วมเตียง ก็ยังเอาดอกไม้มาคั่นก๋างเนี่ย อ้อ แล้วก็บ่เต๊อะ อ้อ หื้อดอกไม้เฝือกใดเฝือกนึ่งได้เหี่ยว มันก็ตั๊กถามกั๋นหยังสักอย่างอะ ศรัทธาตังหลาย จ๋นเมินเข้าเมินเข้า สองเฒ่าตังป้อแม่สองฝ่ายก็ปากั๋นต๋ายละหมด ก็เพราะยังว่านะ ก็ต๋ายเฒ่าตังหมดอะ มันจะมีใผต๋ายตี้สักคนอะ ก็ยังว่าเวลามันผ่านไปเมินนานเนาะ ป้อตางฝ่ายเมียก็ต๋าย ป้อตางฝ่ายผัวก็ต๋าย เมินเข้ามาก็แม่ตางฝ่ายเมียก็ต๋าย แม่ตางฝ่ายผัวก็ต๋าย ก็เหลือแต่กั๋นสองคน ต่างฝ่ายก็ต่างดูแลผ่อเฝ้ากิจก๋ารงานแตนป้อเจ้า สืบเข้ากั๋นมาจ๋นกาละเวลา เติงมาจวบเข้าก็เป๋นเศรษฐี คู่ก็ยังว่านะ ฐานะก็ดี เป๋นพราหมณ์มหาศาล อิ่มเจกา อ๋อ ลองกึ๊ดก่อนเต๊อะ เป๋นพราหมณ์มหาศาลนี่ยะ ป้อก็ในตระกูลหยัง โกสิยะ มันซ้ำลูก จื้อโกสิยะ กัสสปะโคตร ลูกก็ปิภริ กัสสปะโคตร ก็สืบฮอดฐานะป้อมา มั่งมูลตุ่นเต้า หิมาก้าขึ้น ตึงร่ำตึงรวย เออ กึ๊ดอันใดหยิบอันใดก็เป๋นเงินเป๋นทอง แต่ในขณะนั้นคนเฮาจิตใจ๋มันใค่บ่อยู่อะ ลองกึ๊ดบ่าเต๊อะ จะร่ำรวยปานใดก็ต๋ามเต๊อะ เงินคำก๋องท่วมหัว ปาดโต้ บ่อย่างก๋องหลัว เอาไว้นึ่งข้าวก็ตึงมวย ก็ตึงสุก ตึงหยังสักอย่าง มีหันวันไปคุมลูกน้อง เต้ากลางฝอหันใส่เปิ้นไถนา สมัยแต่ก่อนรถไถนามันมีเนาะ ไถควายอะเนาะ โต๊ะ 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 ขณะตี้จู้นไปมันเดี๋ยวนี้เมีย โต๊ะ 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 จอบหมุนคูโบต้า พันลั่ง ลั่ง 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 ปะโต้ นกป่ายหยับ หยับ หยับ บินลงมา เป๋นอย่างเงี้ย สมัยแต่ก่อนก็อย่างเนี้ย มีครัวหมู่นี่ ศรัทธาบรรดาป้อแม่ปี้น้อง ไถควาย ไถงัว โล เต้าขนาดตี้ไถจู้นดินปืนออกเป๋นหยุ่มเป๋นหยุ่ม ตึงไส้เดือน ตึงเขียดน้อยออกมาสับกั๋น นกก็มาสับกิ๋น มาไล่ขบไล่จิกกิ๋น ก็เลยไปหันใส่ไล่ก็เลย แซว แซว สั่งเสนาอำ สั่งหมู่ข้าทหารบริวารจ้วยไล่ก็ได้ นกก็ลงมาหันอยู่ ปะโต้ กึ๊ดหนักใจ๋อะ เอ๊ะ แมงหมู่นี่ก็ได้ มันยังมาไล่กิ๋นเขียดมันกู้ให้หมดนี่ ปะโต้ กู้จะเป๋นบาป เป๋นมันแล้วบาปกรรมมันอยู่ตี้ใผนี่ ง่อง คนใจ๊มาถาม คนใจ๊ ว่าอย่างใด นายท่าน เอ๊ะ สูไถนา มันก็แม่นแล้วครับ ผมไถนา ว่าอย่าง นายท่านครับ อัน แล้วนี่ตะกี้ใผเป๋นคนเอาควายมามัด ผมเนี่ยครับ เอามาครับ ใผเป๋นคนก๋ำหางไถ ผมเนี่ยครับ ก๋ำครับ เอ๊ะ ถ้าว่าแมงตี้สดออกมานี่มันจะได้นกหมด ยกนั่นเนี่ยครับ นกจดหมดครับ เอาแล้วใผจะเป๋นบาปเอาบ่ะ โอ้ ผมเป๋นคนไถมันได้กับนาของนายท่าน กับนายท่านก็เป๋นว่า ปะโต้ มีละเกิดความสลดหดหู่ใจ๋ละ โอ้ ต๋ายละ กูมาเป๋นบาปหาห้อมเลยนี่ แหม กูก็บ่ได้ไถ นึ่มเดี๋ยวนี้กูเป๋นบาปอี้ ปะโต้ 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 นางภัททกาปิลานีก็เช่นเดียวกั๋น อยู่บ้าน ลงมาคุมอันหมู่บรรดาข้าทาส หมู่เปรายแม่ญิง มาผัดข้าว เอาถั่ว เอาหยัง เอางามาตาก เอาโด่งมาเหิง มาฟัดสั่วสั่วอู้กั๋นไปแต๊ แต่ว่าได้จะบอกนี่กูไปเอี่ยวอยู่บ้านอันนี้นะ ปะโต้ มันยากกับกิ๋นบะลำบะลำอย่างใด อะโต้ ปะโต้ มันยังบอกขึ้นนะ กูจะบอกว่าแก๋งหอยเนาะ แก๋งหอยตุ๊บ มันแก๋งหอยตุ๊บ สูกูนะ ปะโต้ มีกะฮัก ว่าปะโต้ สูยังบอก เล่าขวัญกั๋นตวย นางภัททกาปิลานีก็มาหันใส่ตัดงาอันใดตี้ออกมาตาก จังเตี้ยเอามาผัดมาเหิง เป๋นดวงเป๋นหยังสดออกมา นกก็มาไล่สับกิ๋น ไก่ก็มาไล่สับกิ๋น ก็เลยถาม มณีกานต์ ว่าอย่างใดเจ้าแม่พญา ว่าจะใดเจ้านายเจ้านายหญิงเจ้า อันเนี้ยตั๋วเป๋นคนเหิง เหิง ตะกี้ตั๋วเป๋นคนเหิงแม่นก่อ แม่นแล้วเจ้า เจ้าเหิงเจ้า เอ้ย ตะกี้เปิ้นหันดวงตกออกมานะ มอดก็ตกออกมาวุ่นวะวุ่นวาย ไก่สับวุ่นวุ่นเนี่ย แล้วถ้าเป๋นบาป บาปจะอยู่ตี้ใผ เออ ก็อยู่ตี้แม่นายนะกับเจ้าอะ บาปเฒ่า กูก็เป๋นบาปย้อนสูก็นี่นั่นเนาะ ศรัทธาตังหลาย เอาละ ปอสมควรโทรมาเน่อ เมียงป่าเป้า เจริญพรปอสมควร ผมฟังอยู่ท่านอาจารย์ อ๋อ วันนี้ฟังอยู่แหละ ฮะ แม่อันอ้อยตาโทกเนี่ย ไข่หัวซากข้าน่ะ แม่อ้อยตาโทก แม่หัวไข่ด้วยนั่น เออ แม่กุล แม่ศรีกุลเนี่ยมันชอบมานั่น นั่น เปิดสายเจ้าๆ เลย เออ เปิดสายเจ้าๆ นั่นแหละ โอ้ ฮั่นน่ะ เดี๋ยวเขาแซวติ๊กๆ อ่ะ นี่ สมควรเขามีความกำลังใจ๋ท่านอาจารย์นะเด้อ สาธุ สาธุ ให้สาครับ สาธุ ดู เอาแล้ว เปิดลุบลับลุบลับสดไปหมดละ อันนี้ก็ปอสมควร เมืองป่าเป้า ได้ตัก ได้ถาม ได้อู้ ได้จ๋ากั๋นออกมา ศรัทธาบรรดาพ่อแม่ปี้น้อง สำหรับอันนี้ปอสมควรนะครับ กั๋นโอ้มาเปิ้นก็ตักถามต๋ามสหธรรมิกของเปิ้น คนตี้เปิ้นฮู้จัก ดู เฮาระลึกไหน ดู เถิงนางภัททกาปิลานีมาหันใส่ใผ ศรัทธาบรรดาป้อแม่ปี้น้อง หันใส่คนใจ๊ เอาเหิง เอาโด่งมาผัด เออ เมียนกมาสับกิ๋นแมงหมู่นั้นเหีย ไก่มาสับกิ๋นมอดเหีย ว่าเต้อ ต๋ายละกู ผ่าฮ้องนางทาสบริวารมาถาม ใผจะเป๋นบาป เขาก็ปักก็ว่าเป๋นแม่นายหญิงหมดละ เป๋นบาปน้อง บ่เป๋นน้องเนี้ย บ่ได้น้องฮับจ้างแล้ว เอ้ย โอ้โห ต๋ายละค่ะ จะมาเป๋นบาปกั๋นย้อนนี่ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เฮาก็เลย ปิ อันนี้ติดนี่ เฮาก็เลยจบกั๋นตรงนี้ เดี๋ยวติดหน้าเฮามาต่อกั๋นใหม่ ต๋อนนี้เฮาก็จะได้เปิดสาย ได้อู้ได้จ๋าตั๊กตายกั๋นเข้ามา ตี้ไหนได้ยินก้อย ตี้ไหนได้ยินแฮง ตี้ไหนได้ยินชัดก้ำชัด ตั๊กตายกั๋นเข้ามาเน่อ เจริญพร เจริญสุข เจริญศรี สำหรับเบอร์อาตมาภาพนี่ก็บอกแหมรอบนึ่ง 085 724 5094 085 724 5094 นี่ศรัทธาตังหลาย ใผจะโทรเข้ามาตั๊กตายอู้จ๋ากั๋นก็โทรเข้ามาได้ เฮาก็จะได้เปิดสาย เดี๋ยวติ๊ดหน้าเฮาก็จะมาต่อกั๋นเถิงประวัติก่อนตี้จะได้ไปบวชเนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง แม่สุคนบ้านหนองยาง เจริญพรโยมแม่เน่อ ครับ ไหว้สาเจ้าพระอาจ๋ารย์ เจริญพรโยมแม่ แม่สุคนหนองยางเจ้า สาธุ เอ้า เดี๋ยวบ่ได้ซอยเหมาะเนาะ ฮะ บ่ได้ซอยเนาะ ได้ซอยจะไหน พระอาจ๋ารย์ พระอาจ๋ารย์หยังก็ จ๋ารย์หยัง แสนเสียงนี่แหละ สาลิกาแสนเสียงกะ เจ้า เปิ้นออกตี้ว่าเนี่ยกะ อันรายก๋านเนี่ยกะเปิ้นโฆษณาเนาะ แม่นแล้ว โฆษณาแสนเสียง โอ้ วันพูกมาอยู่ วันพูกปะปะกั๋นอยู่กะ แม่บ่ได้ไปหยังนะ โอ้ เออ บ่ได้มาแหละ เจ้ากำดีตากำดี แม่ก็อนุโมทนาบุญ เออ สาธุ สาธุ เฮาฟังกั๋นตังรายก๋านเอาเนาะ พูกเนาะ เจ้า ฟังรายก๋าน แม่ฟังรายก๋าน สาธุ เปิ้นว่าสาลิกาแสนเสียง อีหยัง เปิ้นว่าแต๊เนาะ เออ ขอแสดงความดีใจ๋ตวยเจ้า สาธุ สาธุ ขอบคุณเจ้า สาธุ โยมแม่ ชัดเจนดีนะพระอาจ๋ารย์ ชัดเจนดีเนาะ เจ้า แม่เป๋นก๋ำลังใจ๋กั๋นเน่อ เจริญพร ขอบอกขอบใจ๋เน่อโยมแม่เน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ อ้าว อันนี้กะโยมแม่นะครับ สุคน บ้านหนองยาง โทรเข้ามาอู้จ๋าปราศรัยกั๋นต๋อนนี้นะครับ คงจะได้อู้จ๋ากั๋นเพียงเต้าอี้เนาะ เพราะต๋อนนี้เวลาก็ใก้จะหมดลงมาแล้วนะ หั้น ต๋อนนี้ก็ได้แหมสายนะอยู่เนาะ อ้าว ขอเจริญพรเน่อ สาธุ กราบนมัสการเจ้าพระอาจารย์ เจริญพรโยมแม่ยังหา ยายทองเจ้า อยู่วัดอินทรีย์ศรี ตำบลห้วยลาน อำเภอดอกคำใต้ จังหวัดพะเยา โอ้ ได้ยินเสียงเมียงพะเยาแล้ววันนี้แหละ เจ้า สาธุ เจริญพร ได้ยินชัดดีเนาะ ตังปุ้นเนาะ เจ้า ฟังสถานีแม่ขจารย์ ได้ยินชัดดีเจ้า โอ้ สถานีแม่ขจารย์แหละ สาธุ สาธุ ได้ยินชัดแถวเมืองพะเยาปู้นเน่อ วันนี้เน่อ ญาติโยมตังหลายนะครับ มีตั้งแต่ตัดแล้วเจ้า แต่บ่เกยโทรบ่ได้เจ้า อ๋อ ได้ยินมาเมินแล้วเนาะ เจ้า ก็ฟังตลอดเจ้า สาธุ สาธุ อี่แม่จื้อหยังก๊ะ บอกแหมกำเนาะ แม่หยังก๊ะนี่ บัวตองเจ้า แม่บัวตองเนาะครับเนาะ เจ้า เมืองพะเยา ตำบลห้วยลาน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า สาธุ เจริญพรเป๋นอย่างยิ่ง โทรมาหื้อกำลังอก โทรมาหื้อกำลังใจ๋ ตั๊กตายปราศรัยอู้จ๋ากั๋นเนาะครับเนาะ เจ้า เจริญพรเป๋นอย่าง เจริญพรเป๋นอย่างยิ่งโยมแม่เน่อ สาธุ สาธุ ต๋อนนี้ตังรายก๋านของเฮานี้ได้อู้ได้จ๋าปราศรัยปุ๊บปะ ศรัทธาบรรดาป้อแม่ปี้น้อง จ๋ำเดินเวลามาก็ปอสมควรแล้ว ต๋อนนี้ตังรายก๋านเฮาก็จ๋ำเป๋นจะต้องได้อำลากั๋นเพียงเต้าอี้ ขอโต้ษ ขอสุมหมอก ขอสุมมา และขออภัยสายใดตี้บ่ได้ฮับเนาะ เพราะต๋อนนี้เวลาก็หมดไปเหียแล้ว จ๋ำเป๋นจะต้องได้ลานี่ ใจ๋ก็ใค่อยู่จักเป๋นนะวะเนาะ เพราะฉะนั้นก็ขออำลากั๋นเพียงเต้าอี้เน่อ นกสั่งลาฟ้า ป๋าสั่งลาหนอง นกเขาลากร ดอนสั่งลาห้าง กบลาจากฮู เสือลาจากถ้ำ นกเขาลากรป่าไม้ กำอู้กำจ๋ามาแกะก้อนไก้ ก็หมอกว่าได้หื้อฟัง บัดนี้มาปบเฮาได้ฟังกั๋น ก็ขอจบยังรายก๋านเต้าอี้